އިންޓަވިއު ސެގްމެންޓްގަ އަޅުމެން މި ހިމަނާލާފަ ވަނީ އައްޑޫ ސިޓީގަ ކުރިއަށް ގެންދާ ސަދަން މޯލްޑިވްސް ބިޒްނަސް އެކްސްޕޯގެ ދެވަނަ އެޑިޝަންއާ ގުޅޭ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށް ޚާއްޞަކޮށްފަވާ އިންޓަވިއުއެއް. މިހިސާބުން މި އިންޓަވިއު ބަލާލާނީ. ވިޔަފާރި މިއަދުގެ އިންޓަވިއު ސެގްމެންޓްގަ އަޅުމެން މިފަހަރު މި ގެނެސްދެނީ ސަދަން މޯލްޑިވްސް ބިޒްނަސް އެކްސްޕޯއާ ގުޅޭ ޚާއްޞަ އިންޓަވިއުއެއް. މި އެކްސްޕޯގެ ދެވަނަ އެޑިޝަންކަން އަޅުމެން ފާހަގަކޮށްލަން. މި އެކްސްޕޯއާ ގުޅޭ އިންޓަވިއު ތިބޭފުޅުންނާ ހަމަޔަށް މި އެކްސްޕޯއާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ގެނެސްދިނުމަށް އަޅުގަނޑާއެކު މި ބައިވެރިވަނީ ޓައިޓަން މޯލްޑިވްސްގެ މެނޭޖިން ޑިރެކްޓަރ އަޙްމަދު ޝަރީފް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. އަދި ކުޑަކޮށް ކިޔާލަދެއްވަފާނަންތޯ މި ކިހިނެއް ކުރިއަށްދާ އެކްސްޕޯއެއްކަން، ކޮބާތޯ މި އެކްސްޕޯގެ މަޤްޞަދަކީ؟ ސަދަން މޯލްޑިވްސް ބިޒްނަސް އެކްސްޕޯއަކީ 2019 ވަނަ އަހަރު އަޅުގަނޑުގެ މި ބޯޑް އޮފް ޑިރެކްޓަރުންގެ މެދުގަ މި ނިންމި ނިންމުމެއް، މާލެއިން ފެށިގެން ދެކުނުގެ ހުރި ބިޒްނަސްތަކާ އަދި ޓޫރިޒަމް ދާއިރާއާ އެހެނިހެން ދާއިރާތަކުގެ ހުރި ބިޒްނަސްތައް، ހާއްސަކޮށް ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް ކުރިއެރުމަށްޓަކާ ޕްލެޓްފޯމެއް ގާއިމްކުރުން. އެގޮތުން މި ޕްލެޓްފޯމްގެ ނަމަކަށް މި ދިނީ ސަދަން މޯލްޑިވްސް ބިޒްނަސް އެކްސްޕޯ. އެއީ ސަދަން މޯލްޑިވްސް ބިޒްނަސް އެކްސްޕޯ ހާއްސަވެގެން ދަނީ ދެކުނު ރީޖަންގެ ހުރި ވިޔަފާރިތައް އެއް ޕްލެޓްފޯމަކުން ގުޅުވާލުން. އެއީ އަސްލު ސަދަން މޯލްޑިވްސް ބިޒްނަސް އެކްސްޕޯގެ ބޭނުމަކީ. ދެން މިދިޔަ އަހަރުގެ، 2020 ވަނަ އަހަރު އަޅުމެންގެ ސެކަންޑް އެޑިޝަން ފަށައިގަންނަން މަސައްކަތް ކުރަމުން ދަނިކޮށް، ހުވަދުއަތޮޅުގަ އަޅުމެން ތިއްބަ ޕެންޑެމިކް ރާއްޖެ ލޮކްޑައުން ވެގެން ދިޔައީ. ދެން އެ ހިސާބުން ފެށިގެން ވެސް މަސައްކަތް ކުރަމުން ދިޔައީ ބޭއްވޭތޯ. އެހެން ނަމަވެސް، ވަރަށް ބޮޑަށް ކުރި މަސައްކަތުން ވެސް ކާމިޔާބު ނުވެ މިދިޔައީ ޕެންޑެމިކްގެ ހާލަތު އިތުރަށް ގޯސްވަމުން ދިޔުމާއެކު. އެހެން ނަމަވެސް، މިހާރު ރާއްޖެ ވެސް މިއޮތީ ވަރަށް ބޮޑަށް ހުޅުވާލެވިފަ، ދެން ދުނިޔެވެސް ބޮޑަށް ހުޅުވާލެވިފަ އޮތީ. ދެން މި އިވެންޓަކީ މި އިންޓަރނޭޝަނަލް އިވެންޓެއް ވީމަ، ރާއްޖެއިންނާ އަދި ރާއްޖެއިން ބޭރުގެ ފަރާތްތަކުން އެގްޒިބިޓް ކުރޭ އަދި އިންވެސްޓަރސް ބައިވެރިވާ އިވެންޓެއް ވީމަ، އަޅުމެން އެގޮތަށް މި ލަސް މި ކުރީ. ދެން މިއަހަރު ތެރޭގަ މިއޮތީ މި އިވެންޓް ބާއްވާ ގޮތަށް ހަމަޖެހިފަ. ކިހިނެއްތޯ، ކޮންކޮން ބައިތަކެއްތޯ މި އިވެންޓްގަ މި ހިމެނިގެން ދަނީ؟ މި އިވެންޓް ހަތަރު ސެގްމެންޓަކަށް ހުޅުވާލައިގެން މި ކުރިއަށް ގެންދަނީ. އޭގެ ތެރޭގަ ޓްރެވެލް އިންޑަސްޓްރީގެ މަސައްކަތްކުރާ ޓްރެވެލް އެޖެންސީ، ޓުއާ އޮޕަރޭޓާސް، ރިސޯޓްސް، ގެސްޓް ހައުސް، އެއާލައިންސް، އެއީ އެއް ސެގްމެންޓް. ދެން އަނެއް ސެގްމެންޓަކަށް މި އޮންނަނީ ޓްރޭޑް އެންޑް ލޮޖިސްޓިކްސް. އެ ވިޔަފާރި ދާއިރާގަ ރާއްޖޭގެ ލޮޖިސްޓިކްސްއަކީ ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ ފާހަގަވި. ދެވަނަ މިއޮތީ އެޑިއުކޭޝަނަލް ސެކްޓަރ. ދެން މިއޮތީ މެޑިކަލް ދާއިރާއަކީ ވަރަށް ބޮޑަށް މިހާރު ކުރިއަރަމުން އަންނަ ވިޔަފާރީގެ ގޮތަށް ކުރިއަރަމުން އަންނަ ދާއިރާއަކަށް ވާތީވެ، މެޑިކަލް ދާއިރާއާ އަދި އެޑިއުކޭޝަން ދާއިރާވެސް މީގެ ހިމަނަން އަޅުމެން ގަސްތުކޮށްފި. ދެން މިއޮތީ އަނެއް ފައިނޭންސް އެންޑް އިންޝުއަރެންސް. ފައިނޭންސް އެންޑް އިންޝުއަރެންސަކީ މި ޒަމާނުގެ ވިޔަފާރިއަށް ވަރަށް މުހިއްމު ބައެއް. އެހެންވީމަ މީގެ ތެރެއިން ފައިނޭންސް އަދި ފައިނޭންސް ދާއިރާގެ މަސައްކަތްކުރާ ފަރާތްތަކަށް ވިޔަފާރިން އިންޝުއަރެންސް މުހިއްމު ވަނީ ކީއްވެގެންކަން ވަރަށް ބޮޑަށް އަޅުމެން ބޭނުންވޭ މި އިވެންޓް ތެރޭގަ ކިޔާދޭން. އަދި މިދިޔަ ފަހަރުގެ އަޅުމެންގެ މި އިވެންޓުގަ އިންޝުއަރެންސް ދާއިރާގަ ރާއްޖޭގެ މި އެލައިޑް އިންޝުއަރެންސް ބައިވެރިވެގެން ދިޔަ އިންޝުއަރެންސް ދާއިރާގަ. ދެން ބޭންކް ދާއިރާ އިސްލާމިކް ބޭންކަކީ މިދިޔަ ފަހަރުގެ 2019ގެ ފުރަތަމަ އެޑިޝަންގެ އަޅުމެންގެ އެގްޒިބިޓާސް އަދި ޕާޓްނަރ އިނގޭތޯ. އެހެން ދެން އޭގެ އިތުރަށް މި ހަތަރު ޕެނެލްއެއް މިދިޔަ 2019ގަ ފެށިގެން ދިޔަ. އެހެންނަމަވެސް މިފަހަރު އިތުރު ޕެނެލް ލައިގެން އަޅުމެން އެއީ ބޮޑަށް އަސްލު އެންވަޔަރަމެންޓަލް އަދި ރެސިލިއެންސް، ބޮޑަށް އަސްލު އެންވަޔަރަމެންޓާ ގުޅުވައިގެން ރިނިއުއެބަލް އެނަޖީ އިތުރު ސެގްމެންޓެއް ގޮތަށް ގެންދާ. މި ކޮންމެ ސެގްމެންޓަކަށް ޕެނެލްއެއް ހިމެނޭނެ. ދެން މި އެކްސްޕޯ އެހެން އެކްސްޕޯއާ ވަރަށް ތަފާތުވާނެ އިނގޭތޯ. ދެން ވަރަށް ބޮޑަށް މި އަލަށް ފަށައިގަންނަ ވިޔަފާރިތަކަށް ފުރުސަތު ދޭ އެކްސްޕޯއެއް. ކިހިނެއްތޯ މި އެކްސްޕޯގަ ބައިވެރިވާން ބޭނުންނަމަ އަމަލު ކުރަން ޖެހޭނީ؟ މި އެކްސްޕޯގަ ބައިވެރިވާން ބޭނުންނަމަ އަޅުމެންގެ ވެބްސައިޓަށް ވަންނަންވީ. ދެން އޭގެ އިތުރަށް މި އިންނާނެ ފޭސްބުކް ޕޭޖް ވެސް. ފޭސްބުކް ޕޭޖުން ވެސް ލޮގިން ކޮށްލައިގެން އެބޭފުޅުންނަށް ވަދެވޭނެ. އެޕްލިކޭޝަން ފުރާލެވޭނެ ފޭސްބުކް ޕޭޖު ތެރެއިން. އަދި އޭގެ އިތުރަށް ވެބްސައިޓަށް ވަދެގެން titanmaldives.comގެ ވެބްސައިޓުން އެކްސްޕޯއާ ބެހޭ މައުލޫމާތު ލިބެން ހުންނާނެ. ކިހާ މުއްދަތަކަށްތޯ ކުރިއަށް ދާނީ މި އެކްސްޕޯ؟ ދެން ކޮން އިރަކުތޯ އެކްސްޕޯ ފަށާނީ؟ އަޅުމެން ފުރަތަމަ ޓެންޓޭޓިވް ޝެޑިއުލެއް ލީ މި މޭ މަހުގެ 26ން. އެހެންނަމަވެސް އެގޮތަށް އަޅުމެން މިހާރުގެ ހާލަތަށް ވިސްނާއިރު، ޔޫކްރެއިންއަކީ ވަރަށް ބޮޑަށް ޔޫކްރެއިންގެ އިންވެސްޓަރުން މި 2019ގެ އެކްސްޕޯއަށް ވެސް އައި ފުރަތަމަ އެޑިޝަން. އެހެންނަމަވެސް ޔޫކްރެއިންގެ ހާލަތު މި އަދި ރަޝިޔާގެ ހާލަތު މިވަގުތު ގޯސްވުމާ އެކުގަ، ރަޝިޔާއަކީ 2019ގެ ސަދަން މޯލްޑިވްސް ބިޒްނަސް އެކްސްޕޯގެ އިންވެސްޓަރުންގެ ގޮތުގަ ބައިވެރިވި ފަރާތްތަކެއް. އެހެންވީމަ، އަޅުމެން މި ގަސްތު މިހާރު މި ކުރަނީ ޖުލައިގަ، ކޮންމެސް ވަރަކަށް މިހާރު އެ ހާލަތު ވެސް މަޑުމަޑުން މައިތިރިވަމުން ދާތީވެ ޖުލައިގެ ފަހުކޮޅަށް މި ޝެޑިއުލް ކޮށްފަ މިއޮތީ. ދެން އަޅުމެންގެ ޝެޑިއުލް ވެބްސައިޓުން އަދި ފޭސްބުކް ޕޭޖުން، އިންސްޓަގްރާމުން އަޅުމެން މާކެޓް ކުރަމުންދާނެ ސީދާ ޝެޑިއުލް. އެހެންނަމަވެސް ހަމަ ޔަގީންކޮށް ދަންނަވާލަން ބޭނުން މިވަގުތު އަޅުމެން ޝެޑިއުލް ކޮށްފަ މިއޮތީ ޖުލައި މަހުގެ ފަހު ހަފްތާއެއް. ދެން ހަމަ 2019ގަ މި އެކްސްޕޯގެ ފުރަތަމަ އެޑިޝަން ބާއްވާފައިވާއިރު ކިހިނެއްތޯ މި އެޑިޝަން މި ކުރިއަށް ދިޔައީ؟ މައިގަނޑު ގޮތެއްގަ ފާހަގަކޮށްލެވޭ ކަންކަމަކީ ކޮބައިތޯ؟ އާދެ، އަޅުމެން މި ފުރަތަމަ ފަށައިގެން އިރު ވަރަށް ޗެލެންޖިން އިނގޭތޯ. ދެން މީގެ ކުރީގަ އެކްސްޕޯތަކުގަ އަޅުގަނޑުވެސް މަސައްކަތް ކޮށްފަ ހުރީ މާލޭގަ. ދެން އެހެންނަމަވެސް މި ބޭނުންވީ އަޅުމެންގެ މި ހަމަ ޓީމުން ބޭނުންވީ އައްޑޫގަ މި އެކްސްޕޯ ފަށަން ބޭނުންވި ސަބަބަކީ އައްޑޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓަކީ ރާއްޖޭގެ ސެކަންޑް ގޭޓްވޭ. އެހެންވީމަ އެ އެއާޕޯޓަށް ރާއްޖޭގެ އެހެން ސަރަހައްދުތަކާ ގުޅުވާލެވޭނެ ގޮތެއް އަޅުގަނޑު ވިސްނީ. ދެން އެ ކުރެވުނު މަސައްކަތުން އަޅުމެންނާ އެކު އޮންބޯޑް ވެގެން މަސައްކަތްކުރީ އެއް އެއާލައިން، ސްރީލަންކަން އެއާލައިން، ދެން މޯލްޑިވިއަން އިނގޭތޯ. ދެން މިފަހަރު އެކްސްޕޯއިން އަޅުމެން ހަމަ ދައުވަތު އަރުވަން އިތުރު އެއާލައިންސްތަކަށްވެސް. މިވަގުތު އުފަލާއެކު ފާހަގަކޮށްލަން މަންތާ އެއާގެ ދަތުރުތައް ގަމުން ޝެޑިއުލް ކޮށްފަ މިއޮތީ ކައިރީގަ ހުރި އެއާޕޯޓްތަކަށާ ތަންތަނަށް. އެހެންވީމަ އެއީ ވަރަށް ރަނގަޅު ފުރުސަތެއް. ދެން ދަންނަވާލަން ބޭނުންވަނީ މިދިޔަ އެކްސްޕޯގަ އަޅުމެންނަށް ލިބުނު ވެނިއު ތަންކޮޅެއް ކުޑަވީމަ، ޖާގައިގެ ގޮތުން ފުރުސަތު ދެވުނުލެއް މަދު. 48 އެގްޒިބިޓަރުން ބައިވެރިވި މިދިޔަ ފަހަރުގައި. އޭގެ ތެރެއިން ގާތްގަނޑަކަށް ދުނިޔޭގެ 12 ގައުމަކުން ބައިވެރިވި މި އެކްސްޕޯގަ. މިފަހަރު މި ބަލަނީ އެއަށްވުރެ ގިނަ ރާއްޖޭން ބޭރުގެ ފަރާތްތައް ބައިވެރި ކުރުވަން. ޖުމްލަކޮށް މި އަޅުމެން މި ބަލަނީ 30% އެކްސްޕޯގެ އެގްޒިބިޓަރުންނަކީ ރާއްޖޭން ބޭރުގެ ފަރާތްތަކަށް. މިފަހަރު ވެނިއު ވެގެން ދާނީ ވެސް އައްޑޫ ހިތަދޫގެ އައްޑޫ ހައި ސްކޫލްގެ ކޮންފަރެންސް ހޯލް. ޖާގައިގެ ގޮތުން ވަރަށް ތަނަވަސް ހޯލެއް. ދެން އަނެއް ވަރަށް ހިތްގައިމު ސަރަހައްދެއް، ހިތަދޫ ސިޓީ ސްކޮޔާ. ސިޓީ ސްކޮޔާ ސަރަހައްދު ހަމަ އޮތީ ވަރަށް ބޮޑަށް މި އެކްސްޕޯގެ ވެނިއު ވަރަށް ކައިރީގަ ޖެހިޖެހިގެން އޮންނަނީ. އެހެން މި ބަލަނީ މިފަހަރުގެ އެކްސްޕޯ މިއަށްވުރެ ބޮޑު އެކްސްޕޯޝާއެއް ލިބިގެން ދާނެ ކަމަށް. ގާތްގަނޑަކަށް ކިހާ އެގްޒިބިޓަރުންނެއް ބައިވެރިވާނެ ކަމަށް މިހާރު ލަފާކުރެވޭ؟ އަޅުގަނޑު މި ބަލަނީ މިފަހަރުގެ އެކްސްޕޯއިން 70 ވަރަކަށް އެގްޒިބިޓަރުންނަށް ޖާގަ ދޭން. ދެން މި އެކްސްޕޯގަ ބައިވެރިވާން ބޭނުންވާ އެގްޒިބިޓަރުންނަށް ދަންނަވާލަން ބޭނުން މި އެކްސްޕޯއަކީ ހަމައެކަނި ބޫތްތަކުގަ ތިބެގެން އެގްޒިބިޓް ކުރާ އެކްސްޕޯއެއް ނޫނޭ. ކޮންމެ އެގްޒިބިޓަރަކަށްވެސް އަޅުމެން ދެމު 15 މިނިޓާ 20 މިނިޓުގެ ޕްރެޒެންޓް ކުރުމުގެ ފުރުސަތު އެކްސްޕޯ ވެނިއުގަ. އެހެންވެ އެ ބޭފުޅުންގެ ބިޒްނަސް އިތުރަށް މި އިތުރު ހަރުފަތަކަށް ގެންދިއުމަށްޓަކާ ޕްރެޒެންޓް ކުރެވޭނެ ބޭފުޅުންނަށް އެކްސްޕޯ ވެނިއު ހޯލުގެ އެ ޖާގަ އަޅުމެން ދޭނަން. އޭގެ އިތުރަށް B2B މީޓިންއަށް ދިއުމަށްޓަކާ ފުރުސަތު އަޅުމެން ހުޅުވާލަން. މާނަޔަކީ މި އެކްސްޕޯއަކީ އެ ބައެއްގެ ވިޔަފާރީގަ ބޭނުންވާ ކޮންޓްރެކްޓާ ހިސާބުން ނިންމާލައިގެން އެކްސްޕޯ ނިންމާލާފަ އެބޭފުޅަކު ވަޑައިގަންނަވަން ވާނެ. އެހާވަރަށް ތައްޔާރުވެ ވަޑައިގަންނަވާށި. އޭގެ ހާއްސަކޮށް އަލަށް ވިޔަފާރީގަ ނިކުމެވަޑައިގެން ތިބި އަންހެން ބޭފުޅުންނަށް އަޅުގަނޑުމެން އެބަ ދެން 20%ގެ ޑިސްކައުންޓް ރޭޓް އިނގޭތޯ. ދެން މިދިޔަ ފުރަތަމަ އެކްސްޕޯގަ ބައިވެރި ފަރާތްތަކަށް އަޅުގަނޑުމެން މި އިތުރަށް 20% ޑިސްކައުންޓް ރޭޓަކާ އެކު މި ފަހަރު އެކްސްޕޯ އޮންނާނެ. ސަބަބަކީ ޕެންޑެމިކް ތެރޭގަ ވަރަށް ގިނަ ވިޔަފާރިތައް ވަރަށް ބޮޑަށް ނިކަމެތިވެގެން ގޮއްސި. ހަމަ ރާއްޖޭގެ ހުރި ބޮޑެތި ވިޔަފާރިތައް މިސާލަކަށް ލަގްޒަރީ ރިސޯޓްތައް ވެސް ވަރަށް ބޮޑަށް ދިޔައީ އަޑިއަޅައިގެން. އެހެންވީމަ އަޅުގަނޑުމެން ބޭނުންވޭ މިފަހަރު އެކްސްޕޯއަކީ ވަރަށް ބޮޑަށް ވިޔަފާރިތަކަށް ވެސް އެހީތެރިވެވޭ. އަދި އިތުރަށް އެންމެން ގުޅިގެން އަސްލު އެއް މާހައުލެއްގަ ރާއްޖެ ޓުއަރިސްޓް އަދި ވިޔަފާރި ޑެސްޓިނޭޝަނަކަށް ހެދުމަށްޓަކާ މަސައްކަތްކުރަން މި ލިބޭ ރަނގަޅު ފުރުސަތެކޭ. މި ފުރުސަތުގަ ވީހާވެސް ގިނަ ބޭފުޅުން އަޅުގަނޑުމެންނާ އެކުގަ މަސައްކަތް ކުރައްވާށޭ ދަންނަވާލަން ބޭނުން. ދެން ހަތަރު ކެޓަގަރީއަކަށް ހުޅުވާލާފަވާކަން ފާހަގަކުރައްވައިފި. މި ކެޓަގަރީތަކުގެ ދަށުން އެގްޒިބިޓަރުން ދައްކުވައިދޭނީ ކޮންކޮން ކަންތައްތަކެއްތޯ މައިގަނޑު ގޮތެއްގަ؟ މައިގަނޑު މިސާލަކަށް އެއާލައިންސްތައް ހަމަ އަޅުގަނޑުމެން ބަލަނީ ރާއްޖޭގެ ޑޮމެސްޓިކް އެއާލައިންސްތައް ހަމަ ހުރިހާ އެއާލައިންސްތަކަށް ވެސް އަޅުގަނޑުމެން އެބަ ފުރުސަތު ހުޅުވާލަން. ދެން އިންޓަނޭޝަނަލް އެއާލައިންސްގެ ގޮތުގަ ރާއްޖޭގެ ނެޝަނަލް އެއާލައިނަކީ އިންޓަނޭޝަނަލް އަދި ޑޮމެސްޓިކް އެއާލައިނެއް. މިވަގުތު ރާއްޖޭގަ މި ވާދަކުރަމުންދާ އެއާލައިންތަކުގެ ތެރޭ މި ހިމެނެނީ މޯލްޑިވިއަން، މަންތާ އެއާ އަދި ވިލާ އެއާ ޑޮމެސްޓިކް އެއާލައިން ގޮތުގަ. ދެން ސްރީލަންކަން އެއާލައިންއަކީ އެއީ މިވަގުތު އައްޑޫއަށް އޮޕަރޭޓް ކުރަމުންދާ އިންޓަނޭޝަނަލް އެއާލައިން. އޭގެ އިތުރު އަޅުމެންގެ މިދިޔަ އެކްސްޕޯގަ ވެސް ވަރަށް ބޮޑަށް ބާރުއެޅި ކަމެއް މޯލްޑިވިއަންގެ ދަތުރުތައް ގަމުން ފެށިގެން ރާއްޖޭން ބޭރަށް. އެ އެކްސްޕޯގަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް އެކަމަށް ބާރު އެޅީމު. އެހެންނަމަވެސް ޕެންޑެމިކާ ހުރެ މޯލްޑިވިއަންސް ވަރަށް ގިނަ ޗެލެންޖްތަކަށް ދިމާވި ކަންކަން އަޅުގަނޑުމެންވެސް ފާހަގަކުރަން. އެހެންނަމަވެސް އުއްމީދަކީ މި އެކްސްޕޯ ފެށުމުގެ ކުރިން ނޫނީ މި އެކްސްޕޯގެ ފަހުން ވެސް ރާއްޖޭގެ ނެޝަނަލް ގައުމީ އެއާލައިން އައްޑޫއިން ދަތުރުތައް ފެށިގެން ދިޔުން އެއީ ވަރަށް ގިނަ މީހުންގެ އުއްމީދެއް. ދެން މިއާއެކުގަ އަޅުގަނޑުމެން މިދިޔަ އެކްސްޕޯގަ ޓްރާންސްޕޯޓް ނެޓްވޯކް ބިލްޑް ކުރުމަށްޓަކާ ކުރެވުނު މަސައްކަތުގެ ތެރެއިން، އެމްޕީއެލްއާއެކު އަޅުމެންނަށް މި ބޭއްވުނު މަޝްވަރާތަކުގެ ތެރެއިން ހައި ސްޕީޑް ފެރީގެ ނިޒާމެއް ރާއްޖޭގަ ގާއިމް ކުރުމަށް އަޅުމެންނަށް ރިކުއެސްޓް ކުރެވުނު. ދެން އުފަލާއެކު ފާހަގަކުރަން މިހާރު އެމްޓީސީސީން ރާއްޖޭގަ ހައި ސްޕީޑް ފެރީގެ ނިޒާމެއް އެދަނީ ބޭއްވެމުން. ދަންނަވާލަން ބޭނުންވަނީ، ކޮންމެސް ބަޔަކު އެބަ ޖެހޭ ސަރުކާރުން އެކުރާ މަސައްކަތަށް ވެސް ހިތްވަރު ދީ، އަދި އޭގެ އިތުރަށް ވެސް ސަރުކާރާ އެކުގަ ބައިވެރިވެގެން މަސައްކަތް ކުރަން. އޭރުންނޭ އަސްލު ރާއްޖެ ކުރިއަރައިގެން ދާނެ. ހަމައެކަނި ސަރުކާރުން ކުރާ މަސައްކަތަކުން އެކަނި ރާއްޖެ ކުރިއަރައިގެން ނުދާނެ. ހަމަ ސަރުކާރާ އެކުގަ އަދި ސަރުކާރުގެ ކުންފުނިތަކާ އެކުގަ މި ކުރެވޭ މަސައްކަތުގެ ތެރޭގަ އަމިއްލަ ކުންފުނިތަކުން ނޫނީ، އަމިއްލައަށް މިގޮތަށް ބޭއްވޭ އިވެންޓްތަކުގެ ވެސް ފުރުސަތު ދީގެން، މިފަހަރުގެ އެކްސްޕޯއިން އަޅުގަނޑު ވަރަށް ބޮޑަށް ބޭނުންވޭ އެމްޓީސީސީ މީގެ ތެރެއަށް ގެނެސްދޭން. އެމްޓީސީސީއަށް ވެސް އަޅުގަނޑު ހަމަ ދައުވަތު އަރުވަން މި އެކްސްޕޯގައި ވެސް ބައިވެރިވެދޭން. ދެން ޓައިޓަން މޯލްޑިވްސްއިން އައްޑޫ، ހުވަދޫ، ފުވައްމުލައް ހިމެނޭ ގޮތަށް 2020 ވަނަ އަހަރު ޕެންޑެމިކް ތެރޭގަ އަޅުމެން ޓެސްޓުކޮށް ފަށައިގަތީ މި އޮޕަރޭޝަނެއް މި ހައި ސްޕީޑް ފެރީއަކުން. އެ ރިލެކްސް ފެރީގެ މެނޭޖްމަންޓާ އެކުގަ އަޅުމެންނާ ގުޅިގެން އޮޕަރޭޝަންގެ ގޮތުގަ އަޅުމެން މަސައްކަތް ކުރަމުން ދިޔައީ. ވަރަށް ކާމިޔާބު އިނގޭތޯ. އެއީ ހުވަދޫގަ ހުންނަ މީހާއެއްވެސް އެބަ އެނގޭ، އައްޑޫގަ ހުންނަ ހޮސްޕިޓަލަށް ތިމަންނަ މިވެނި ދުވަހެއްގެ ޝެޑިއުލް ކޮށްލީ ތިމަންނަ ދެވޭނެކަން، ތިމަންނަ ރިޓާން ބެކް އާދެވޭނެކަން މިވެނި ދުވަހެއް. އެހެން ދެން އޭގެ އިތުރަށް އެ ރިލެކްސް ފެރީގެ ތެރެއިން އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަވި ކަމެއް، ކުދި މަދުފަންތީގެ ވިޔަފާރިތައް ވަރަށް ބޮޑަށް ކުރިއަރައި. މިސާލަކަށް ތިޔަފުޅުންނަށް ހަނދުމަފުޅު ހުންނާނެ، ޕެންޑެމިކް ތެރޭގަ ވަރަށް ގިނައިން ގަސް ހެއްދުމުގެ ވިޔަފާރި، މަސް ގެންގުޅުމުގެ ވިޔަފާރި، މިކަހަލަ ވިޔަފާރިތައް ވަރަށް ބޮޑަށް ކުރިއަރައިގެން ދިޔަ، އަދި މަސައްކަތް ފެށިގެން ދިޔަ. އެހެން އޭގެ އަސްލު ހައްލެއްގެ ގޮތަށް އަޅުމެން މި ރިލެކްސް ފެރީ ނެޓްވޯކަކުން ގުޅާލީމަ، ރާއްޖޭގެ ދެކުނުގެ ވަރަށް ގިނަ ރަށްރަށުގެ އެއް ރަށުގަ ހުރި މުދާ އަނެއް ރަށަށް ގެންދެވުނު. އަދި ޗުއްޓީ ހޭދަކޮށްލަން ރާއްޖެއިން ބޭރަށް ނުދެވުނު ބޭފުޅުންނަށް ގެމަނަފުށި، ފަރެސްމާތޮޑާ، ވިލިނގިލި، މި ފުވައްމުލައް ވެގެން ދިޔަ ހަމަ ޓޫރިސްޓް ޑެސްޓިނޭޝަން ގޮތުން އިނގޭތޯ. ލޯކަލް ޓޫރިޒަމް ފުރަތަމަ ގެމަނަފުށީގަ ފަށައިގަތީ ވެސް 2020 ވަނަ އަހަރުގެ ފުރަތަމަ ރަސްމީކޮށް ފަށައިގަތީ. ދެން މީގެ އިތުރަށް އަޅުމެން އެބަ މަސައްކަތް ކުރަމު އެކި އެކި ރަށްރަށުގެ ފަރާތްތަކަށް ޓްރޭނިން ޕްރޮގްރާމްސްތައް ދީ، ޑެސްޓިނޭޝަން މާކެޓް ކުރާނެ ގޮތް ކިޔާދީ، ބޮޑަށް އެގްޒިބިޓް ކޮށްފަ އަޅުމެން އެ ބަޔަކު ދޫކޮށްލަނީ ނޫން. ހަމަ އެ ބޭފުޅުން ބޭނުންވާ އެހެނިހެން ޓެކްނިކަލް އެހީތެރިކަން އަޅުގަނޑުގެ ފަރާތުން ތިބޭ އެކްސްޕާޓުން ދެމުން ގެންދާ. ދެން މިފަހަރުގެ އެކްސްޕޯގަ ހާއްސަ ކަމެއްގެ ގޮތުގަ ފެނިގެން ދާނީ ކޮން ކަމެއް؟ އަދި މިދިޔަ ފަހަރު އެކްސްޕޯ ވެސް އަޅުމެންގެ އެކްސްޕޯގެ ވަރަށް ސެލެބްރިޓީން އަންނަ އެކްސްޕޯއެއް. މިދިޔަ އަހަރުގެ އެކްސްޕޯގެ އެމްބެސެޑާއަކީ މިސް ސަންޔާ ޕެޕިކް. ސަންޔާއަކީ މިސް ޔުނިވާސް 2003ގެ ސެކަންޑް ރަނަރ އަޕް. ދެން މިވަގުތު ސަންޔާއަކީ ސަންޝިޔާމްގެ އިރުފުށި ބްރޭންޑުގެ ހަމަ ބްރޭންޑްތައް މާކެޓް ކުރައްވަމުން ގެންދަވާ ބޭފުޅާ. އެހެންވީމަ މިފަހަރުގެ އެކްސްޕޯއިން އިތުރަށް އަނެއްކާވެސް ގެނައުމަށްޓަކާ މިސް ސާބިޔާ 2021، 2022 މި ދެބޭފުޅުން ޕާފޯމް ކުރައްވަނީ. އެއާ އެއްކޮށް ވަރަށް ފެޝަން މޮޑެލްއެއް، އެމެރިކާ އަދި އިޓަލީގެ މަސައްކަތް ކުރާ ފެޝަން މޮޑެލްއެއް ކަމަށްވާ ސެންޔާ ވެއްލަ. އޭނައަކީ ވަރަށް އިންފްލުއެންޝަލް އިންސްޓަގްރާމާއެއް، އަނެއްކާ ބްލޮގަރެއް. ރާއްޖޭގަ ވިޔަފާރިތައް މާކެޓް ކުރުމަށްޓަކާ ޓޫރިސްޓް ރިސޯޓްތަކަށް ވެސް އެބައޮތޭ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ބޭނުން މި ބޭފުޅުން ނެޓްވޯކުގަ ޓޫރިސްޓް ރިސޯޓްތަކާއެކު ގުޅުވާލަދޭން މި ރިސޯޓްތައް މާކެޓް ކުރުމުގަ. ރާއްޖޭގެ މި ޓޫރިޒަމަށް 50 އަހަރު ފުރޭ އަހަރު މި އިނގޭތޯ. މި އަހަރު ތެރޭގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ބޭނުންވޭ އެމްއެމްޕީއާރްސީ ވެސް މީގެ ތެރޭގަ ހިމެނިގެން މިފަހަރު އެކްސްޕޯގަ އަޅުގަނޑުމެންނާ އެކު ގުޅިގެން މަސައްކަތް ކޮށްދެއްވަން. އަދި ޓޫރިޒަމް މިނިސްޓްރީ ވެސް، ދެން އައިސް އެމްއެމްޕީއާރްސީގެ އެމްޑީ އަޅުގަނޑުމެންނަށް އޮތީ ފޭކް ސިގްނަލްސް ދެއްވާފަ. އެހެން އަޅުގަނޑުމެން މިފަހަރު މަސައްކަތް ކުރާނީ ރާއްޖެ 50 އަހަރު ފުރޭ، ޓޫރިޒަމް 50 އަހަރު ފުރޭ އަހަރު ކަމަށް ވާތީވެ، މުޅި ރާއްޖޭގެ ހުރި މިކަހަލަ ހުރިހާ ޕްރޮޕަޓީތަކާ އަދި ޓޫރިޒަމް ދާއިރާގެ މަސައްކަތް ކުރައްވާ ޓްރެވެލް އެޖެންޓުންނާ ޓުއާ އޮޕަރޭޓުންނާ އެންމެން ގުޅިގެން ކަހަލަ ގޮތަކަށް މި އެކްސްޕޯ ކުރިއަށް ގެންދަން ބޭނުންވަނީ. ދެން ހަމަ އަޅުގަނޑަށް ފާހަގަކުރެވުނު މި ޕެންޑެމިކްގެ ތެރޭގަ ޓޫރިޒަމް ދާއިރާގެ ހާއްސަކޮށް ވަރަށް ގިނަ ވިޔަފާރިތަކެއް އަޑިއަޅާލައިގެން ދިޔަ. މި ވިޔަފާރިތަކަށް ހާއްސަކޮށް ވަކި ކަމެއް މި އެކްސްޕޯގެ ތެރޭ ފެނިގެންދާނެތޯ؟ އާދެ، މިފަހަރު އަޅުމެން މިއޮތީ މި ވިސްނާފަ، މި އެކްސްޕޯ ތެރެއިން އެންމެ ބޮޑު ހިތްވަރެއް އަޅުމެންނަށް ދެވޭނީ އަދި މި އެ ވިޔަފާރިތައް އިތުރަށް މާކެޓް ކުރުމަށްޓަކާ އަޅުމެން ބަލަނީ މި އެކްސްޕޯގެ ތެރެއިން އަޅުމެން މި އެވޯޑް ނައިޓެއް ބާއްވަން އިނގޭތޯ. އެއީ ޕެންޑެމިކް ތެރޭގަ ސަވައިވްވި ބޭފުޅުންނާ އަދި ސަވައިވްވާން މަސައްކަތްކުރި ބޭފުޅުންނާ އަދި އޭގެ އިތުރަށް ވެސް ޕެންޑެމިކް ތެރޭގަ ވަރަށް ބޮޑަށް ވިޔަފާރީގަ ބަލިކަށިވެގެން ދިޔަ ފަރާތްތަކުގެ ތެރެއިން ވެސް މިހާރު ވެސް ހިތްވަރުކޮށް މަސައްކަތްކުރާ ފަރާތްތަކަށާ އިތުރަށް އަންނަން ތިބި ފަރާތްތަކަށް އަޅުމެން ދޭ އެވޯޑްތަކެއް އިނގޭތޯ. އެހެން އެވޯޑް ނައިޓެއް އޮންނާނެ. އެވޯޑް ނައިޓަކުން މި އެކްސްޕޯ އަޅުމެން ނިންމާލާނީ. އެހެންވީމަ ދެން މީޑިއާއިން އަޅުމެން މިފަހަރު މިއޮތީ ހަމަ އޯޕަންކޮށް ހުޅުވާލާ. އެހެންވީމަ ހުރިހާ މީޑިއާއަކަށް ވެސް އޯޕަންކޮށް އައިސް އެކްސްޕޯގެ އިވެންޓްތައް ކަވަރ ކުރުމުގެ ފުރުސަތު އޮންނަ. އޭގެ އިތުރަށް އަޅުމެން ބަލާނަމަ މީގަ އޯޕަނިން ސެރެމަނީ އަދި ކްލޯޒިން ސެރެމަނީ ހަމަ ލައިވް ކުރުމަށްޓަކާ. ދެން އެ ލައިވް ކުރުމަށްޓަކާ ކުރަންޖެހޭ ހަރަދުތަކެއް ވެސް ކޮށްގެން ވެސް މިފަހަރު އެކްސްޕޯ އަޅުމެން ބޭނުންވޭ ލައިވް ކުރަން. ދެން ތިން ދުވަހަކަށް މި އެކްސްޕޯ ކުރިއަށް ދާއިރުގަ މި އެކްސްޕޯއިން މައިގަނޑު ގޮތެއްގަ ހާސިލް ކުރަން ބޭނުންވާ ނަތީޖާއަކީ ކޮބައިތޯ؟ އާދެ، ވަރަށް މުހިއްމު ސުވާލެއް ކަންނޭނގެ. މިފަހަރު މިފަދަ ކޮންމެ ކަމެއްގަ ވެސް އޮންނާނެ ހާސިލް ކުރަން ބޭނުންވާ ނަތީޖާ. އެންމެ ބޮޑު ނަތީޖާ ކަމަށް ބޭނުންވަނީ ދިވެހިރާއްޖެ ޓޫރިޒަމް ދާއިރާގެ ކީ ދިވެހިރާއްޖެ އެންމެ ބޮޑަށް އިންކަމް ލިބޭ ސޯސް. އަދި ރާއްޖޭގެ އިޤްތިޞާދުގެ ނަމްބަ ވަން ޓޫރިޒަމް ދާއިރާ. ދެން އޮތީ ޓޫރިޒަމާ ވިޔަފާރިއާ ގުޅިގެން ނޫން ގޮތެއްގަ ރާއްޖެ ކުރިއެއް ނާރާނެ. އެހެންވީމަ އަޅުމެން މީގަ ހާސިލް ކުރަން ބޭނުންވާ ނަތީޖާއަކީ މީގެ ކުރީގަވެސް ރާއްޖޭގަ މަސައްކަތް ކުރަމުން ދިޔަ ވިޔަފާރިތައް އިތުރަށް ނަގާ ކޮޅަށްޖެހުމާ އެއް ވިޔަފާރި އަނެއް ވިޔަފާރިއާ ގުޅުވާލުން. އެއީ އަޅުގަނޑުމެން މި ޕެންޑެމިކު ތެރޭގަވެސް މި ކުރި ދަތުރުތަކުން، ފެއާތަކަށް މި ކުރި ދަތުރުތަކުން ޕެންޑެމިކަށް ފަހުގަ މި ދެންނެވި މި ޕެންޑެމިކު ތެރޭގަ ވަރަށް ގިނަ ވިޔަފާރިތަކުން، އަދި ހާއްސަކޮށް ޓޫރިސްޓް ރިސޯޓްތަކުގެ ތިބި ލަގްޒަރީ ބްރޭންޑްތަކުން ވެސް ގަބޫލު ކުރައްވާ މިހާރު އެކަނި ކުރިއަށް ނުދެވޭނެކަން. މީގަ މި ވާގޮތަކީ ގުޅިގެން މަސައްކަތް ކުރީމަ އެއްބަޔަކު ވެއްޓިގެން ދާއިރުގަ އަތުގަ ހިފާނެ ބަޔަކު އެބަ ތިބެން ޖެހޭ. މިއިން ހާސިލުކުރަން ބޭނުންވާ ނަތީޖާއަކީ މި ނެޓްވޯކް ވަރުގަދަ ކުރުން. އެއްބަޔަކު އަނެއްބަޔަކު ތެރޭގަ އޮންނަންވާ ގާތް ގުޅުން ބޭއްވުން. އަޅުގަނޑުމެންނަށް ފެނުނު ރާއްޖޭގެ ލަގްޒަރީ ބްރޭންޑްތަކުގެ ޖެނެރަލް މެނޭޖަރުން ފެންވަރު ބޭފުޅުން ނިކުންނަވާ މާކެޓިންއަށް ނިކުންނެވި މަންޒަރު. އެހެންނަމަވެސް ކުދިކުދި ޓްރެވެލް އެޖެންޓުންގެ ގޮތުގަ ތިއްބެވި ބޭފުޅުން އެހާ ބޮޑު އިމްޕެކްޓެއް ނާދޭ. އެހެންވެ، އެބޭފުޅުންނަކީ މާކެޓިން ދާއިރާގެ މަސައްކަތް ކުރަން ނިކުމެ ތިއްބާ ބޭފުޅުން. ރާއްޖޭގެ ތިބި ޓްރެވެލް އެޖެންޓުން މިހާރު ގާނޫނު އޮންނަ ގޮތުން ވެސް ޓުއާ އޮޕަރޭޓަރުން ގޮތުގަ ތިއްބާ ބޭފުޅުން ރާއްޖެ މީހުން ފޮނުވާ ކަމަށް ވަންޏާ މިތި ރާއްޖޭގެ ރެޖިސްޓާޑް ޓްރެވެލް އެޖެންޓަކާ ގުޅިގެން ކުރިޔަށް ގެންދަން. އެހެން ވަރަށް ބޮޑަށް އަޅުމެން ބޭނުންވޭ އެކަން ވެސް އެވެއާ ކޮށްދޭން ބޭރުގަ ތިބި ޓުއާ އޮޕަރޭޓަރުންނަށް ވެސް. ދެން މިފަހަރު ވެސް ރާއްޖޭގެ ހާއްސަކޮށް ގެސްޓް ހައުސް ވިޔަފާރީގަ ތިއްބާ ބޭފުޅުންނަކީ އެންމެ ބޮޑަށް ސްޓްރަގުލް ކުރައްވާ ފަރާތް. އެބޭފުޅުންނަށް އަޅުމެންގެ މި ޕްލެޓްފޯމްގެ ތެރެއިން ބޭނުންވޭ އެބޭފުޅުންގެ ވިޔަފާރިތައް ގުޅުވާލަން. މިސާލަކަށް އެގްޒިބިޓް ނުކުރެވޭ ބޭފުޅުންނަށް ވެސް ވިޒިޓާގެ ގޮތުގަ ބައިވެރިވެވޭނެ. ބައިވެރިވެގެން އައިސް މި ރަނގަޅު ނެޓްވޯކެއް ބިލްޑް ކުރެވިދާނެ. މި ވިޔަފާރީގެ ގޮތުން އެމީހުންނަށް އިތުރު އިންވެސްޓަރުން ހޯދިދާނެ. އަޅުމެން މަސައްކަތް ކުރަމުން މިދަނީ ގިނަ އިންވެސްޓްމަންޓްތަކެއް އިތުރަށް ރާއްޖެ ފޯކަސް ކުރުވާ، އަދި ރާއްޖޭގެ އިޤްތިޞާދު އިތުރަށް ހަމަޔަކަށް އެޅުވުން. އެއީ އެންމެ ބޮޑު ފޯކަސްއަކީ. އައްޑޫ ހިސާބަކީ މި އެހާ ބޮޑަށް ފަތުރުވެރިކަން އޮތް ހިސާބެއް ނޫން. ކޮންމެސް ވަރަކަށް މިހާރު ފަތުރުވެރިކަން ފުޅާވަމުން ދަނީ. ދެން އިތުރަށް މި އެ ސަރަހައްދަށް ފަތުރުވެރިކަން ފުޅާކުރުމަށް ތިބޭފުޅުން ވެސް އެއްވެސް މަސައްކަތެއް އެބަ ކުރަންތޯ؟ އާދެ، ވަރަށް ބޮޑު ތެދުފުޅެއް. އެހެންނަމަވެސް މި ދިވެހިރާއްޖެ އަޅުމެން އެބަ ބަލަންޖެހޭ މިހާރު މި ބޭނުންކުރާ ތްރީ އެސް އެކަންޏެއް ނޫން ރާއްޖެ މާކެޓް ކުރަން. މިސާލަކަށް ސަން، ސީ، ސޭންޑް އެކަންޏެއް ނޫން އިނގޭތޯ ރާއްޖެ. މިސާލަކަށް ދިވެހިރާއްޖެ އެންމެން ވެސް ގަބޫލު ކުރަނީ the sunny side of life. އެހެންނަމަވެސް ރާއްޖެއަށް ބަލާއިރުގަ ރާއްޖޭގެ އެބަހުރި ތަފާތު ޓުއަރިޒަމްތަކެއް އިނގޭތޯ. އަޅުމެންނަށް މިހާރު މިސްރާބު އެބަ ޖަހަންޖެހޭ ހަމައެކަނި ބީޗާ، މި ކްރިސްޓަލް ކްލިއަރ ވޯޓާއާ މި ނޫން އެކަނި، މި ނޫންހެން އެއްޗިހިތަކަށް ވެސް ބަރޯސާވާން އެބަޖެހޭ. މި ޕެންޑެމިކް ތެރޭގަ ވަރަށް ގިނަ މީހުންނަށް ދަސްވެގެން ދިޔަ ފިލާވަޅުތަކެއް އެބަހުރި. އެންމެ ފިލާވަޅުތަކުން އަޅުމެން އިބްރަތް ހާސިލުކޮށްގެން މަސައްކަތް. މިސާލަކަށް އައްޑޫއަށް ބަލާ، އައްޑޫއަކީ ވަރަށް ބޮޑަށް ނޭޗާ ޓުއަރިޒަމް އޮތް ތަނެއް އިނގޭތޯ. މިސާލަކަށް އައްޑޫގެ ނޭޗާ ޕާކަކީ ދިވެހިރާއްޖޭގެ އެންމެ ބޮޑު ނޭޗާ ޕާކް. އެހެންވެ ނޭޗާ ޓުއަރިޒަމަކީ ރާއްޖޭގެ ކުރިއަށް ދެވިދާނެ ޓުއަރިޒަމް. އަދި އައްޑޫ އެކަންޏެއް ނޫން، ކޭމްޕިން ޓުއަރިޒަމް އިނގޭތޯ. މިވެސް ހަމަ ވަރަށް ބޮޑަށް މިސާލަކަށް ރަޝިޔާގެ ބޮޑެތި ޓީމްތަކުން އައިސް އާންމުކޮށް ކޭމްޕް ކޮށްގެން ޓުއަރިޒަމްގެ ހަރަކާތްތެރިވޭ. އެހެންވެ މި އެކްސްޕޯ ތެރެއިން އަޅުމެން ބޭނުންވޭ ތަފާތު އާ ދާއިރާތަކެއް ތައާރަފް ކޮށްދޭން. މި އައްޑޫއަކީ ރާއްޖޭގެ އެންމެ ވަރުގަދަ ޑައިވް ޑެސްޓިނޭޝަން އިނގޭތޯ. އެއީ ކޮރަލް ބްލީޗިން 2019، ދެންނެވި 1990ގެ އަހަރުތަކުގަ ރާއްޖެ ދިމާވި ކޮރަލް ބްލީޗިންގެ އެންމެ ކުޑަކޮށް އެލްނީނޯގެ އަސަރު ކުރި އެއްތަން އައްޑޫއަކީ ގާތްގަނޑަކަށް 35 ޕްލަސް ޑައިވް ޕޮއިންޓްސް، އޯލް އިޔާ ރައުންޑްގަ ޑައިވް ކުރެވޭ ތަނެއް. ދެން އައްޑޫއާ ޖެހިގެން އޮތް ފުވައްމުލަކަކީ ހާއްސަކޮށް ޓައިގާ ޝާކް ޑެސްޓިނޭޝަނެއް އިނގޭތޯ. ދެން ފުވައްމުލަކަށް ބަލާއިރު، ފުވައްމުލަކަކީ ވަރަށް ބޮޑަށް އަސްލު ފެހި ރަށެއް. ފުވައްމުލަކުގެ ނޭޗާއަކީ ވަރަށް ރީތި ތަނެއް. އެހެންވެ މި ތަފާތު ޓޫރިޒަމް ދެން ހުވަދުއަށް ބަލާއިރު، ހުވަދުއަކީ ބީޗު ވަރަށް އޮތް ތަނެއް. ރަށްރަށް ކުދި ކުދި ވަރަށް ރީތި ކުދި ކުދި ރަށްރަށް އެބަހުރި. ލާމު އަތޮޅަށް ބަލާއިރު، ލާމު އަތޮޅަކީ ވެސް ބިން ބޮޑު ޖާގަ އޮތް ތަނެއް. މި ހަމައެކަނި އަޅުމެން ވިސްނަންވީ ޓޫރިޒަމަކީ ހަމައެކަނި ގޮއްސަ ބީޗުގަ ނުވަތަ ބީޗެއް އޮތުމޭ. އެއެއް ނޫން. އެއަށްވުރެ ބޮޑަށް އަސްލު ޓޫރިޒަމް ފުޅާ ދާއިރާއެއްގަ އަޅުމެން އެބަޖެހޭ. މިސާލަކަށް ކޮންމެ ބަޔަކު ވެސް ބީޗު އުފެއްދިދާނެ، ބީޗު ހެދިދާނެ. ރާއްޖޭގެ ކޮންމެ ދިމާލަކު ވެސް ރާއްޖޭގަ އޮންނާނެ ގޮނޑުދޮށް. ދެން އެކަމަސް ގޮނޑުދޮށް އެ ގޮނޑުދޮށުގެ ގޮތުގަ ބީޗެއް ހަދައިގެން ނޫނީ ބީޗެއް ބާއްވައިގެން މަސައްކަތް ކުރަން މި ޖެހެނީ. އެ ބީޗަކީ އޭގެ ޒާތުގަ ދޫކޮށްލާފިއްޔާ އެ އޮންނާނެ ކުނިބުނި އެޅިފަ ވެސް. އެ އޮންނާނެ މިސާލަކަށް ގާތައް ވެސް. އެހެންވެ، ކޮންމެ ތަނެއްވެސް އޭގެ ޒާތުގަ މެއިންޓެންކޮށްގެން ބަލަހައްޓަން ގެންދިޔައިމަ އެ އަސްލު އެއްޗަކަށް ފުދެނީ. މިސާލަކަށް އަޅުގަނޑު ދަންނަވަންޏާ ރީތި ގެއެއްވެސް ޒީނަތްތެރިކޮށްފަ، މީހަކަށް ދިނީމަ އެ ގެ ރީތިކޮށް ނުބަލަހައްޓަންޏާ އެ ޕްލެޒަންޓް ކަމެއް ނުފެންނާނެ ނޫންތޯ. އެހެންވީމަ ދިވެހިރާއްޖެ މިހާތަނަށް ރާއްޖޭގަ ހަމަ ވަރަށް އާދައިގެ ލެވެލްގަ ފެށި މަސައްކަތެއް ޓޫރިޒަމްއަކީ. އެހެންނަމަވެސް މި ހިސާބަށް މި ގެންދެވުނީ ރާއްޖޭގެ ޕްރައިވެޓް އިންޑަސްޓްރީސް ކުރި މަސައްކަތް. އެހެން މިއަދުވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ އެ މަސައްކަތް ކުރަން. ރާއްޖޭގަ މިހާރު މަސައްކަތްކުރާ ބޮޑެތި ވިޔަފާރިތަކަކީ ޓޫރިޒަމް ދާއިރާގަ ރާއްޖޭން ބޭރުގެ ވިޔަފާރިތައް. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނެ ރާއްޖޭގަ ތިބި ކުދި، މެދުފަންތީގެ ވިޔަފާރިތަކަށް މި ޓޫރިޒަމް ދާއިރާ ކުރިޔަށް ގެންދެވިދާނެ. މިއާ އެކުގަ ވިޔަފާރި ދާއިރާ މިއާ ގުޅުވާލައިގެން މަސައްކަތް ކުރޭ. ކޮންމެ ގޮތެއްވެސް ޓޫރިޒަމް ދާއިރާގެ ވިޔަފާރި ދާއިރާ ނުގުޅުވައެއް ނުކުރެވޭނެ މަސައްކަތް. ދެން އެންވަޔަރަމެންޓަލް އިމްޕެކްޓަށް ބަލާއިރުގަ ދިވެހިރާއްޖެ މިހާރު މި ދަނީ ވަރަށް ބޮޑަށް އެންވަޔަރަމެންޓަލް ފްރެންޑްލީ ގައުމަކަށް. އެހެން ވެގެން ދާއިރުގަ ދިވެހިރާއްޖޭގެ އެންމެހާ ރައްޔިތުންނަށް ރާއްޖެ މި ދާ މިސްރާބު އެނގިގެން ދިޔުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެއާއެކުގަ މިކަމަށް މަސައްކަތް ކުރައްވާ މިނިސްޓްރީތަކާ ސަރުކާރާ ގުޅިގެން އަދި އަޅުގަނޑުމެންގެ މި ޕްލެޓްފޯމާ ގުޅިގެން ވެސް މަސައްކަތް ކުރީމަ އަޅުގަނޑުމެން އެ ފުރުސަތު. ދެން އެހެންމަ މި ތި ފާހަގަކުރީ ހަމަ އެހެން ގޮތްގޮތަށް ޓޫރިޒަމް ފުޅާކުރުމަށް މަސައްކަތް ކުރަން ޖެހޭ ވާހަކަ. އައްޑޫ ސަރަހައްދަށް އެންމެ ރަނގަޅީ ކޮންކަހަލަ ޓޫރިޒަމެއް ކަމަށްތޯ ގަބޫލު ކުރައްވަނީ އެހެންވީމަ؟ އައްޑޫއަކީ މިވަގުތު ރާއްޖޭގަ އޮތް މި މަންތަ ޑެސްޓިނޭޝަން އިނގޭތަ؟ އޯލް އިޔާ ރައުންޑް މަންތަ. މުޅި އައްޑޫގެ ވަށައިގެން މަންތަ އެބަހުރި. އަޅުމެންނަކީ ހަމައެކަނި އިވެންޓް، އަޅުމެން ހަމަ އެބަ ދިރާސާ ވެސް ކުރަން. ދެން ކޮރަލް ބަލާއިރުގަ ރާއްޖޭގެ އެންމެ ރީތި ކޮރަލް ހުރި ތަނަކީ އެހެން ޑައިވަރުން މިހާރު އަޅުގަނޑު މި ދަތުރުކޮށް ފައިރުގަވެސް އައްޑޫގަ އެބަތިބި ވަރަށް ގިނަ ލިވަ ބޯޓްސްތައް. ދެން އައްޑޫއަށް ހަމަ ލިވަ ބޯޓްސް ވަންނަ ދުވަސްވަރަކީ އެއީ ގާތްގަނޑަކަށް މުޅި އައްޑޫގެ އެތެރެވަރި ފުރާލާފަ އޮންނަނީ ލިވަ ބޯޓްސް. އެއިން ދައްކައިދެނީ އައްޑޫގެ އެތެރޭގަ ޑައިވިން އެބައޮތްކަން. ދެން ނޭޗާ ޓޫރިޒަމް ބަލާއިރު އައްޑޫ ވަރު ތަނެއް. ދެން އަޅުގަނޑު މިހާރު އައްޑޫގެ ހޭޝްޓެގަކީ ވެސް ގްރީން ލޭންޑް އިނގޭތޯ. އެ އައްޑޫއަށް ދިޔަ މިސާލަކަށް ތިބޭފުޅުން ވެސް ވަޑައިގަތީމަ ފެނިވަޑައިގަންނަވާނެ އައްޑޫއަކީ ގްރީން ތަނެއްކަން. މިހާރު ވެސް ރައީސުލްޖުމްހޫރިއްޔާ އައްޑޫއަށް ކުރެއްވި ދަތުރުފުޅުގަ ވެސް ރާއްޖެ ޓީވީ މިސާލަކަށް ކަވަރ ކުރަމުންދާ ތިބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ފެންނާނެ އެ ގްރީނަރީ އިނގޭތޯ. އެއީ އެންމެ ބޮޑު ހިތްހަމަޖެހުން. އަނެއްކާ ސީ ފްރަންޓުން ދުއްވާލާފަ ދާއިރުގަ ލިންކު ރޯޑު އެ ސަރަހައްދުން ވަރަށް ބޮޑު ހިތްގައިމުކަމެއް ލިބިގެން ދާނެ. މުސްތަގްބަލުގަ އަޅުމެން މި ގަބޫލުކުރަނީ މިހާރުގެ މި ސަރުކާރުން މި ކުރާ މަސައްކަތާ، މި އަލަށް މި ގެންނަ ޓޫރިޒަމް ޑިވެލޮޕްމަންޓް ޕްލޭނާ އެކުގަ ރާއްޖޭގަ ހަމަ ޓޫރިސްޓް ރިސޯޓްތަކެއް ގޮތުގަވެސް ޑިވެލޮޕް ކުރެވިގެން ދާނެ އެ ރަށްތައް ހިކި އެގޮތަށް ޑިވެލޮޕް ވެގެން ދިޔައިމަ. ދެން މިހާރު ސަރުކާރުން އެ ކުރަމުންދާ މަސައްކަތާ ގުޅިގެން އަޅުމެން ވެސް ބޮޑަށް ބަލާނެ ސަރުކާރަށް ވެސް އިތުރަށް ހަމަ އިތުރު ޕުޝްއެއް ދެވޭތޯ، އިތުރަށް މަސައްކަތް ކޮށްދެވޭތޯ އެ ކުރަމުންދާ. އަދި އައްޑޫ ސިޓީ ކައުންސިލުން މިހާރު ޓޫރިޒަމަށް ދޫކޮށްފައި ހުރި ބިންތަކާ ގުޅިގެން އަޅުގަނޑުމެން ފޯކަސް ކޮށްލައިގެން އެ މައުލޫމާތު ހޯދައިގެން އެބަ ބަލަން އެ ދާއިރާއިން އިންވެސްޓް ކޮށްލާނެ ބޭރުގެ ފަރާތްތައް ވެސް ގެންނަން. ދެން އައްޑޫއަށް ހާއްސަކޮށް ތިކުރެއްވި ސުވާލަށް އަޅުގަނޑު ދޭނެ ޖަވާބަކީ، އައްޑޫއަކީ ޓޫރިޒަމް ދާއިރާގަ ޓޫރިސްޓް ޑައިވް ޑެސްޓިނޭޝަނެކޭ. އަދި އައްޑޫ އެކްސްޕްލޯ ކުރަން ބޭނުންވާ މީހުންނަށް ދިވެހިރާއްޖޭގެ އެންމެ ރަނގަޅު އެކްސްޕްލޯރޭޝަނެއް. މިސާލަކަށް އައްޑޫގެ ގަމުގެ އެއާޕޯޓަށް ބެކްޕެކާއެކު ޖައްސާފަ އޭނަ އީކުއޭޓަ ވިލެޖުގަ ޗިޕް ބަހައްޓާފަ އެކްސްޕްލޯ ކޮށްލަންވީ، ބައިސްކަލްގަ ވެސް ހަމަ ދުއްވާލާފަ ދާންވީ ފްރީކޮށް. ދެން އޭގެ އިތުރަށް ހުޅުމީދޫއަކީ ސައުތް އޭޝިއާ ރީޖަނަށް ބަލާއިރު އެންމެ ދުވަސްވީ އެއް ސެމެޓްރީ. އެންމެ ބޮޑު ތާރީހެއް ރާއްޖޭގަ އޮތް އެއްތަން. ދިވެހިރާއްޖޭގެ އެންމެ ފުރަތަމަ މުސްލިމުން، އިސްލާމުން ތިބި ތަން. އެގޮތުން އަޅުމެންނަށް ވަރަށް ބޮޑަށް އައްޑޫ މާކެޓް ކުރެވިދާނެ. މި ދެންނެވިހެން ހިސްޓޯރިކަލް ޓޫރިޒަމް ވެސް. އެންމެ ހިސްޓޯރިކަލް ޓޫރިޒަމް، ނޭޗާ ޓޫރިޒަމް، އަދި ޑައިވިން އޭޒް އަ ޓޫރިޒަމް އަޅުމެންނަށް މާކެޓް ކުރެވިދާނެ އައްޑޫ. ދެން ޖެހިގެން އޮތް ފުވައްމުލަކަކީ ވެސް ހަމަ ދެންނެވިހެން އަޅުމެންނަށް މިހާރު އެ ފުވައްމުލަކަކީ ޓައިގަރ ޝާކް ޑެސްޓިނޭޝަން. އެހެންވީމަ ޑެސްޓިނޭޝަން ގޮތުގަ މަސައްކަތް ކުރަން އެގޮތަށް ފޯކަސް ކޮށްގެން މަސައްކަތް ކުރަން ވަކި ކަހަލަ ހޭޝްޓެގެއް ލައިގެން ވަކި ބްރޭންޑެއް ކްރިއޭޓް ކޮށްގެން. އެ ޓޫރިޒަމް ދާއިރާ މަސައްކަތް ކުރާ ފަރާތްތަކަށް އަޅުގަނޑުމެން ހަމައެކަނި އައްޑޫއެއް ނޫން، މި އައްޑޫގެ މި އިވެންޓު ބޭއްވިޔަސް ސަދަން މޯލްޑިވްސް ބިޒްނަސް އެކްސްޕޯއަކީ މި ސަރަހައްދުގެ ރީޖަނަށް ނިސްބަތްވާ ބިޒްނަސް ބްރޭންޑެއް އިނގޭތޯ. މިއާއެކު މި ޕެންޑެމިކް އައިމަ ނޫން، އެހެން ނޫންނަމަ ހިޔާ އަޅުގަނޑުމެން 2020 ވަނަ އަހަރު މި ޝެޑިއުލް ކޮށްފަ އޮތީ ތިނަދޫގަ ބާއްވަން. އެހެނަސް މިވަގުތުގަ ވިޔަފާރީގެ ގޮތުން އަޅުގަނޑުމެންނަށް ވެސް އެހާ ބޮޑަށް ސްޓެބިލިޓީއެއް ނުލިބުމާ އެކުގަ، ސްރީލަންކަންގެ އޮޕަރޭޝަން ވެސް މި އޭރުގަ ސްމޫތްވެގެން ނެތީމަ، މިވަގުތު މި މަހުގެ 29ން ފެށިގެން ޝެޑިއުލް ދެ ފްލައިޓް ފަށާނެ ސްރީލަންކަންގެ ގަމު. ގަމުން ފެށިގެން ރާއްޖޭން ބޭރުގެ ގާތްގަނޑަކަށް 39 ޑެސްޓިނޭޝަނަކަށް ދަތުރު ކުރެވޭނެ. އެހެންވީމަ މިހާރު އޮތީ މަންތާ އެއާޔާ ހުވަދޫ އައްޑޫ ގުޅިފަ، ފުވައްމުލައް ގުޅިފައި އޮތީ، ލާމު އޮތީ ގުޅިފަ، ތާ އަތޮޅު ގުޅިފައި އޮތީ. އެހެންވީމަ މިހާރު ދެން ދެކުނު ސަރަހައްދުގެ މީހުން ހަމަ ކުރިއަށް ދާންވޭ އިނގޭތޯ. ދެން ހަމަ މީގެ އިތުރުން ވެސް މި ފަތުރުވެރިކަން ޕްރޮމޯޓް ކުރުމަށް ތިބޭފުޅުން އެހެން މަސައްކަތްތައް ކުރެވޭތޯ، މިސާލަކަށް މި ބޭރުގެ ފެއާތަކުގަ ބައިވެރިވުމާ މި ކަހަލަ ކަންކަން؟ އާދެ، މި މާޗް މަހުގަ މި ޔޫކްރޭންގެ ހަނގުރާމަ ނުފެށިނަމަ އަޅުގަނޑުމެން ތިބޭނީ ޔޫއައިޓީޓީގަ، ޔޫކްރޭންގަ ތިބޭނީ. ދެން މިގޮތަށް އަޅުގަނޑުމެން ދަތުރު ކުރާއިރުވެސް ބޭނުންވޭ، ކޮންމެ ގެސްޓް ހައުސްއަކީ އެއީ އެވަރު ބޮޑު ހަރަދެއްކޮށްފަ މި މާކެޓް ކުރަން ހަރަދު ކުރެވޭނެ ބައެއް ނޫން. އެހެން އަޅުގަނޑުމެން ބަލަމު، އަޅުގަނޑުމެންނާ ކޯޕަރޭޓް ވެގެން މަސައްކަތް ކުރާ ފަރާތްތަކަށް އަޅުގަނޑުމެންގެ ބުކްލެޓްތަކުގެ އިޝްތިހާރުތަކުގަ އަދި އަޅުގަނޑުމެންގެ މި ޝޯކޭސް ކުރަމުން ދާއިރު އަޅުގަނޑުމެންގެ ބޫތުގަ މާކެޓް ކޮށްދޭން ބޭނުންވޭ. އެހެން ކުރިއަށް އޮތްތާގަސް ދަންނަވާލަން ބޭނުން އަޅުގަނޑުމެންނާ އެކުގަ ގުޅިގެން ކޮލަބްރޭޓް ވެގެން މަސައްކަތް ކުރާ ފަރާތްތަކަށް އެ ފުރުސަތު އެބައޮތޭ. އެގޮތަށް އެންމެން ގުޅިގެންނޭ މި ކުރިއަށް ދާނީ. ދެން އައްޑޫގެ މި އިވެންޓް ބޭއްވިކޮށް ރާއްޖޭގެ ކޮންމެ ދިމާލަކުން ވެސް އެގްޒިބިޓް ކުރެވިދާނެ. މިދިޔަ 2019 ވަނަ އަހަރުގަ އަޅުގަނޑުމެންނާ އެކުގަ މަސައްކަތް ކުރި މާލޭގެ ބޮޑެތި ވިޔަފާރިތައް. މިފަހަރުވެސް އެ ފުރުސަތު އެބައޮތޭ. މިދިޔަ ފަހަރު ބައިވެރިވި އެގްޒިބިޓަރުން ކުރީގަސް އަޅުގަނޑު ދެންނެވި 20% ޑިސްކައުންޓް ރޭޓެއް އަޅުގަނޑުމެން ދޭނަމޭ. އެއީ އެބޭފުޅުންނަށް ދޭ އިތުރު އޮފާއެކޭ. ދެން ހާއްސަކޮށް ދަންނަވާލަން ބޭނުންވަނީ އަންހެން ބޭފުޅުން އަދި އަލަށް ފަށާ ވިޔަފާރިތަކަށް ވެސް އަޅުގަނޑުމެން މި ފުރުސަތު ދޭނަމޭ. އެ ވަކި ސަރަހައްދެއް އެބޭފުޅުންނަށް ދީގެން އެބޭފުޅުންގެ ބިޒްނަސް ބްރޭންޑްތައް ޕްރޮމޯޓް ކުރަން އަޅުގަނޑުމެން މަސައްކަތް ކޮށްދޭނަމޭ. ދެން އެ ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް އެބައިންތޯ؟ އަދި ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުންވަނީ 2019ގަ ސަދަން މޯލްޑިވްސް ބިޒްނަސް އެކްސްޕޯ ފެށިގެން އައިރު އަޅުގަނޑުމެންނަށް އިތުބާރުކޮށް، އަޅުގަނޑުމެން މި އިވެންޓު ކާމިޔާބު ކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެންނާ އެކުގަ އެގްޒިބިޓް ކުރެއްވި ފަރާތްތަކާ އަޅުގަނޑުމެންގެ ޕާޓްނަރުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ހާއްސަކޮށް އިކޮނޮމިކް މިނިސްޓްރީގެ އެސްޑީއެފްސީއާ އެސްއެމްއީ ބޭންކް އިނގޭތޯ މީގެ ބައިވެރިވުމަކީ ވަރަށް ބޮޑު ކުރިއެރުމެކޭ. އަދި އިސްލާމިކް ބޭންކުގެ ހިއްސާ ވިއްކުމަށް ވަރަށް ބޮޑު ފުރުސަތަކަށް ވީ 2019 ވަނަ އަހަރު އެކްސްޕޯ. އެހެންވީމަ ކުރިއަށް އޮތްތާސް ދަންނަވާލަމުން ރާއްޖޭގެ ހުރި އިންޝުއަރެންސް ކުންފުނިތަކާ އަލަށް އުފެދޭ އިންޝުއަރެންސް ކުންފުނިތަކަށް ވެސް އަޅުގަނޑުމެން ފުރުސަތު ހުޅުވާލަމޭ މި އެކްސްޕޯ ތެރެއިން. މި އެކްސްޕޯއަކީ ތިބޭފުޅުންނަށް މަރުހަބާ ކިޔާ އެކްސްޕޯއެކޭ. އަޅުގަނޑުމެންނަށް ގުޅުއްވާށޭ. އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ދެވެން ހުރި ރަނގަޅު އޮފާތަކެއް ދޭނަމޭ. އަޅުގަނޑުމެންގެ އަގުތަކުގަ މި އަގުތަކަށް ނުބައްލަވާށޭ. ތިބޭފުޅުންނާ ގުޅިގެން ހިންގަވާށޭ މަސައްކަތް ކުރަން. މި ފުރުސަތު ހުޅުވާލެވިފައި އޮތް އެކްސްޕޯއެކޭ. ހަމައެކަނި އެގްޒިބިޓް ކުރުމެއް ނޫނޭ. މި އެކްސްޕޯ ތެރެއިން ރަނގަޅު ނެޓްވޯކެއް އަޅުގަނޑުމެން ބިލްޑް ކޮށްލަދޭނަމޭ. އަޅުގަނޑުމެން ތިބޭނަމޭ ތިބޭފުޅުންގެ އެހީތެރިންގެ ގޮތުގަ މަސައްކަތް ކޮށްލަދޭން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، ޝުކުރިއްޔާ މި ފުރުސަތު އަޅުގަނޑު ރާއްޖެ ޓީވީން ދެއްވީތީ.